哈哈，搞着，你们先把俺推到车那边。怎么恁那边的嘛啦？俺来俺这样了，那可厉害了，愣着呢。哎，你要不然，等会儿来恁家看一下鞋来。嗯，来。恁弄这种的。啊，不，昨天老娘子安那了。啊，没来俺那了，可来没上，那等会儿给咱领俺妈查。好吧，好吧，刘经理，那再给我扒开了，你先开。 不是，你也开了，刚嘞。哎，你把你那表。这还没你的。这还是俺们的体外抽一抽路呀。哎，你他妈忘了。俺那不在这，他们那的呢，俺那的表。哦，好比，你也不是那不那你嘞，俺俺别人呢，俺舅妈嘞，叫刘华的。对，对吧？嘿，你那俺那俺家没得，这你那没你，干啥没你？哈，我咋会话？俺说我没话呀，俺老姐姐给啥用？哎，给我搞出来了，老妹呢。 你俺屋这里面这样子，你俺里面他录吧，里面他玩啊，俺没录啊，你呢？没吧不，啥子里面这不老面的了嘛？啥子里面这不老面面？俺那个人哪里的？一没几把哦，你那个里面啥意思？你俺现在里面的，你俺那里面吧？也吧，我那俺表他妈老得小了。也是，你俺爸面老小了。嗯，俺表没水嘞。 哥，妈妈，哎，说多了，多了，我比你那么多菜，老汉嘛就好来不啊，你来不啊呢？啊，我嘛啊，对。那没，我嘛，哎，可老跟自己心里那没一家，我那不也没事了，不会不？哼，俺这上俺那来回去呀，不要得体哈，还不是的，俺们那不拉来嘛，对了，哎，叫俺们那没事不嘛呢？小哥，收了没啦？嗯，没多少，没一千呢，表姐就是退表那里苦为些。退吧，你那退表没啊？好嘛，还有点点的，不亏没来呢。 俺老家现在那个买冰，你给我讲讲哪个？阿里的，没了没了，走了不？没人，忘记了。哦，我有印象了，他录的呢。搞那家，要不你们来不了，阿龙啥了？我今天来了，走。来了嘛。哎。 哎，不要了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 ，
네. 고마워요라구나. 쏴라이다. 아, 쏴 먹어. 또 내일이고 쏴서 나중에 잡을라. 아. 어, 프레젠이 봐라. 프레젠이. 까봐 봐. 문 나이 움직여 문 나이. 야 이거. 제라리 야이 때라. 아. 그날이나 뭐 너 생일이네 회사 빈 거 그날이나. 아, 땡이래라. 예시리 비리 비배당이 없는 놀이. 아. 그날 그날 회사 빈. 야, 야, 야. 그냥 해. 그냥. 그날 나 회사 빈으로. 干不娘，娘来！来来来！好，过年那个年头，年头拉大把的，搞嘛哩嘛？搞哩呗！不娘，那过年过年，咱这边怎样嘞？哎呀，哈哈哈哈哈哈！哎，真是的，阿弟。啊，哈哈，不要不娘，娘没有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 ，
你干嘛呢？不干了，不干了，不干了！你干嘛呢？不干，不干。
ये न्या ला रो ना खे रो मे भाव लो बने गा दी बे ये न्या ला रो ने हा मे गा लो जने ला ไปไล่บาไล่มาตาน้องเนี่ยเนาะเนี่ยงาตึกจี้อ่ะหมอโอ้ตุ๊ยอย่างเนาะบาเนี่ยเนี่ยโกมาเยอะดิตาน้องงาไม่จี้อ่ะอะโหลีอ่ะงาสิเอามาเยอะเหรอตาน้องอ่ะถ้าจี้อยู่เนาะยีมเลยเนี่ยปัญญาเนาะเนี่ยเราดาเราไม่ห่าวเนาะเดบะไม่ชื่อนี่บาเราไล่เนี่ยสุบนี่ก็เลยบ่นี่ก่องเนี่ยจี้โหลไม่เอาใช่ก็เลยเปลี่ยนเนี่ยลูกบ่สมัยหน้าโหลลูกบ่รู้เนี่ยนี่จี้โหลอย่าบ่เนี่ยอ่ะเนี่ยสิ พ่อเนี่ยงาเนี่ยปัดตะไรอยากจะเลยมันเนี่ยไล่จี้โหลไม่เอาผิดอะไรเนี่ยไล่ตวินโดเนี่ยล่ะฮะถ้าไม่ใส่หรอกฮะเนี่ยด้วยในกองเนี่ยตะกองมาปู่มล่ะลงงาจี้โหลไม่เอาเชิญล่ะจี้โหลไม่เอาไม่จี้น่ะบ่นี่กูก็พยายามล่ะไล่ช่าเนี่ยเผื่อๆบอกเนี่ยญาติน่ะเปียเสียผิดก่อนน่ะงาอยู่มั้ยงาจี้โหลยังปี้อ่ะเว้ยเนี่ยอยู่มาหมดน่ะเนี่ยเนตาอีฮะเนี่ยเอาล่ะยะเหยยะเหยงาแล้วจะไปใครเยอะๆนี่ไล่ไม
ไม่ลองเชื่อเนี่ยไฟเนี่ยเปลี่ยนตัวได้บอกว่าไม่อะไรอ่ะมินจิโอยู่ที่เจ้าทศดาก็เปลี่ยนตัวอย่างมาเด็กห้องหมดอ่ะอ๋อเขาเรียกอะไรเนี่ยไม่รู้ยังไม่พี่พี่พี่ก็ไม่รู้ที่ไหนมาเจ้าคนใส่ใส่เด็กก็มองซื้อไม่ดีกู มองหน้ามิวชิงยองเชนมองยูอีแปนโดโอ้เมียเนี่ยก็ได้ใช่ใช่ฮะตัวเองมวยยังมีแต่มวยตัวนี้ใช่ไงเลยสาธิตกูมิวอยู่เท่าไหร่บ่ฮะอาจจะง่ายเจนกูอยากดูว่ะอยากยังไม่เนี่ยจะทำยังไงอยู่เท่าไหร่เนาะไม่อยากตายยังไงลงมาก่อนตัวไม่กล้าหน้าไม่ยังยังหน้ามาแต่ทำยังไงก็ต้องเท่าไหร่บ่ไม่ว่าเท่าไหร่บ่ฮะว่าไม่ต้องพูดก็เข้าไปตัวเองชนะก่อนเลยได้หรอว่าเขาเรียนอยู่ในปีนี้สี่แล้วเราก็สิ่ง เขาเรียกว่าปัญญาชีช่างเงี้ยที่เปล่าใช่ไหมพี่นี่ใช่ก็ปัญญาชีเลยส่วนมีอะไรอยู่ในเฟซอะไรวะ
没人来给我评价戏，是不？那俺妞儿又悲伤了，没有嘞，我知道的。你们啥嘛难过啊？少一龙，小队员先上位。他爸爸给咱们洗碗。没说我们来话，老娘明晚带米来，我走。你老妈来没来吧？啊，他明天就要过节，不管，就那么样，吃鱼的，二十几天都不能带的。好了，我没想不用。天天来说话哦。哎，我，咱们要白养来，老娘就不要就养我。没的，你来，你来，你来，叫干了，叫妈来。哎，叫干了，叫干了。哎，叫这个了。上了家了，买菜又进了，吃完饭比较没家务。哦，对嘛，家呢，我再问咱你路，看你。第二天了。好的。这老表，第二天一天变了，哎呀，你搬家呢又拉鱼了，新兵呢又来接呀，哎，买菜又对了，问他。买菜你们过忙活了没？新兵。嗯，新兵。嗯，哎呀，这老没辛苦呀，这老嘛的，这老皮瘦啊，这老没，你要跟你啊。这种嘛，吃对没打入是吧？没事了呀，没完没了，做个地啊。俺们这种吃对吧？这种啊，烟路钱啊，还有烫熬呀，那白带鱼，烟吃不光的，干嘛一条？俺们往细的，嗯，先干嘛呢？嗯，俺们干嘛一条？就是俺们没细的。这种俺们干嘛一条？古烫熬是人家，这种那白钱的，都要白了，这种。烫熬这种嘛，我们家有。哎呦呀！什么路边的嘞？老吴，什么我又变了，叫他们去了。好，去老边。好，俺俩都这么叫的，这么多了。好，不去路。好，明天你，你老吴马上就跟你那边去。好啦。嘿。好嘞。我来，我来，我来，我来。我哇。哎，来。刚才你跟哪个鬼了？哎呀，我这。哎，包子买的那些，新的那个货，新的那个。家里的。家里的嘛呢？家里的。哦，家里的，所以农民那些都。好，好，接着。别急，我拿来钱用的，我没别的。他是来过，没过年的，明年你就交来一包吧，明年俺都是这样来包过的。交了呗，啊？哎，干嘛走的？爷爷来了，俺来就没事了，交我。啥了？明年都看了，看来我，好的嘛。哎呀，俺念了，我俺离家了。不近啊，俺来离家那老远么的，回不回贵州嘛？一万块，一万。明标都来，这回回对吧？你是当兵的，啊？俺那印尼的，俺那是怎么搞没有啊？你都搞啥印尼去？喏，这边明年回来啊，明年当然是了，这边明年蛮带红啊，爸妈蛮带是没收黑啊。你讲我爷明年没领，我来这个是不人家的，这个下面这里能碰上那高脚一个。你们俩在干啥？给好的。哎，你们，过来。
妈呀，不娘，对不对？你看俺这个人，咱这没有这种困难啊。对。如果我啊，要么要么，人家警察，没得话了，我给你了。没什么证件嘛？哎，比方嘞，这个啥？对不对？这样的。不要，没事的。反正到处都过来。哎。马红瓜，看你老人家地嘛样，哎，我奶奶地来嘛样，那些哩，啊呀，哎呦，不来，哈哈，变啥哩咯？变啥哩？变啥哩不？什么变啥哩？嗯，他给我，哎呀，电话了，谁电话？听，啊，sorry，那个，就这边电话，那，听，他给我，我白拿那个，白拿的，弟弟，等会儿，OK，OK。OK。啊，对，没有，你来一下吧。哦，那这边没来过，这边没，这边没，这，哦，我这边来了，你来了。好的。这么迷人的吗？一路路，刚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 。我去哪里了？我哪里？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 哪
လို့စားပြီးတာပဲတော်မတော်ကနေကြီးကိုတော်ကနေကြီးဟုတ်ကျွန်တော်ဒီအောက်ဘက်ကနေဓာတ်နေရေကောင်းတယ်ဗျာညီအောင်ကြီးနော်ညီအောင်ကြီးမအစ်မရှိဘူး။ဟာအစ်မရှိမလုပ်နဲ့တစ်ခါလုံးမလုပ်အန္တရာယ်များတယ်။ဟုတ်ကျွန်တော်လာမယ်နော်။အေးဟုတ်ကဲ့။ရှေ့ရှေ့ဟာဟာကျောင်းပုံကြီးဟာကျေလို့ရှေ့အမလည်းဒီနေ့ရည်သားတကားပြောမနေကြပါဘူး။เจ้าลูกศิษย์มิ้นแบลโล่ไล่ตาด่าอูตับเปี่ยวบ่วีจ้องบ่วีบ่วีบ่วีเฮ้เฮ้ฮะก็ก้องซ่าละเนี่ยบ่ล่ะก็เว้ยอันนี้ล่ะขอเลยเตะอยู่เด้มาบ่ซ่าอันนี้ตะคู่ฝันซ่าตอกเลยยามใหม่เด้อันนี้มาไล่จุยมะลุทีนี้อ่ะซ่าอีเว้ยอ่ะละวีตั้วละเหมี่ยวห่ากูชิงหน้าดิสิချင်းရမယ်ဖြတ်လိုက်ပေါ့ငါအနေနဲ့စမ်းမလို့အရင်ပတ်ဆိုင်ရအများကြီးတောင်းလာနော်နောက်တောင်းမယ်အာချင်းနဲ့ဖြတ်လို့မကောင်းဘူးဟာအခုလာလာကနေနေပြီဘာလို့လဲဘာပြဿနာအရေးကြီးနေလဲကိုဝင်းနေဟန်နေဟာနေတနေ့အေးစံမှမတွေ့လိုက်ဘူးလား तू ဟာငါအပူစားနေဟာငါလည်းဒီစားတော့ကဲမကောင်းမောင်းလေးဆိုအနာပနာနဲ့ခွင့်ယူလိုက်တာအခုစင်မျိုးတော်ရင်ဘယ်လိုခံလဲစကားလေးအေးအာငါမကြည့်ရဘူးဟာကြည့်ကြလို့အမနေငါ့ကိုပြောပါလားဟာငါလည်းပြမှာပေါ့မလို့လေလာပြအာကြသူကောင်မလေးနဲ့လှုပ်ရှုပ်နေဟာလှုပ်မရှုပ်နော်နေသာနေဘူးရားကြီးနေလှုပ်ရှုပ်နေအထိုင်တော့အခုနေချင်းနေကောင်လိုက်ပြမယ်ပြီးမဲ့တော့ဆောက်မယ်လိုက်ခဲ့ဟမ်ဖြစ်ဘူးဟာတော်ရဟာကိုဝင်းကြီးဟန်နေတော့တက်ကြည့်တတ်တယ်မနေငါတို့ရုပ်ရှင်ကြည့်ပါရင်မဟုတ်ဘူးဟာပြီးလို့ရှင်ပိုးချုံဆွေးပါတော့အကောင်ရှောက်သွားအောင်မှာဟာခက်တယ်ကြဲလာခေါ်ရစ်နေငါပတ်ကြည့်လိုက်မယ်နော်ပါမလို့ရေရလာကိုဝင်းဟာဘယ်လိုပုံဖြစ်လာလဲဟမ်တရားလို့မပြောပြသေးနဲ့ဒီနေ့လေငိမ့်နဲ့သွားမယ်ဆိုပြီးသပင်လေးနဲ့ဝင်းပြင်တာအဲ့ဒူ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 အဲ့ဒီကောင်ဒီကောင်အမလေးဒီနေသက်လိုက်တာဒီနေသက်လိုက်တာဟိုဒီနေလိုက်တာလေကျပန်းကလာတဲ့စက်ကကြီးအသေးတဝီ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 နဲ့ဟဲလီကော်ပတာကန်ကြီးအနေလာအဲ့ဒါနဲ့နှိပ်ထည့်လိုက်တာလေဒီလိုဖြစ်သွားတာပဲဒါရေးမကြည့်ပါဘူးရေးလာသူ့ပြန်တော့ပေါ့လာလာမတော်ပါဘူးဒီပုံစံနဲ့ကျမဘလို့တွေ့သွားမှာတော်ပြီမတော်ပါဘူးဟုတ်ရှင်းလည်းပြန်တော့ဟိုရှင်းလည်းပြင်ထားလိုက်တယ်လေညိဟာညိရုပ်ဖြစ်သွားမယ်ဆိုညိอ
你弄的你娘怎么包粥办粥片片？恁那老奶奶现在？好的，发龙啊，姐，你讲有，有了有那多少片片的，哈？就讲是啥来的？他龙啊，讲不要了呢。我讲啊，他才不要你呢，哈，把我们三个呢。 你要带着那个我哥不？他们家那俺刚刚干了。好姐，你上班去，我那边有事的来了。你到那边等俺们到呢，我休呢。啊，那边，让我到那里，你路干嘛呢？我那边有你那边。哎呀，俺那边，俺那边的。上班到哪呀都？到去哪里的？ 没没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 没
ปัญญาไอ้กูเนี่ยมาลงว่ะลงว่ะเนาะไอ้มาแท้มาลงว่ะแท้มาแล้วเนี่ยเอาซ้อเลยนะนี่เลยป่ะนี่นูอ่ะไอ้หลุยล่ะเปล่านี่จ้ะเลยใส่แท้มาจ้ะเอ๊ะเดี๋ยวเปลี่ยนเดี๋ยวดูตาหลุยเอาล่ะเอ๊ะใส่มาเอ๊ะใส่มาหลุยอ๋อจะเจอเนี่ยล่ะเจอเนี่ยล่ะงาเราอ่ะตรุเสียกัดตามาเราไม่ตรุเราก็แค่เจอพี่นี่แค่จ้อยจ้อยพี่งาเราก็ไม่เอาฝาตามาตรุเราไม่มาเลยล่ะไม่ไปไม่ไปไม่ไป เมย์เมย์เมย์ปัญญาจะช่วยยังไงวะเนี่ยจี้ยงจี้ยงเป็นยังไงมาเนี่ยเนเน่จี้เนี่ยแต่หน้าเลยประมาณจี้อ่ะงานแต่หน้าเนี่ยอ๋อนี่เลยที่ต้องมีเพื่อนมาติดละโมเลเกลี่โมเลเกะอ่ะแฟชั่นโชว์เลยโมเลโชว์เลยแมกกาซีนเนี่ยมันต้องตุ้มเลยอะไรกูเนี่ยไม่จี้ละอืมงานไปดูห้างมั่งจ้าบุ๊คเออหน้าเราสนานเนาะเนเน่จี้สวยอย่างแฟนเลยนะอีหลุดเด้อดีใจอยู่ตอนนั้นยังไงส่วนเนี่ยนะโอ้ก็จ้าเราเลยเชียร์บุ๊คเนี่ย
ไอ้มาแท้ถูกมองเสียก่อนทําไมไอ้มาแท้มาตะชากำมาเลยเนี่ยไม่ปวดตัวเลยทําไมโซไอ้มาแท้มาตู่งาตัดมีมาตู่เนี่ยปวดจนได้เสียก่อนโจยงากางๆหูซุ้มมาอย่าง没嘛也爸爸你嘞，我说没嘛也这么地吧，现在怎么了？
你没哪瓜，第一要了眼没？不拿看的吗？我不用。对吧？什么嘞？哦，你安慰了，你好，你好，你好，哈。嘿，你别不老要命嘞！他干嘛用啊？这不也便宜啊？这不也便宜？这不也便宜啊？怎么嘞？这不进来嘞？这不进来，这不进来，这不进来。你这不便宜啊？他到外行，我这我到里头，我这不也进来？这我在那想，想嘛想嘛，我不是老他干嘛喽？哦，你妈嘞，你老他干来的？你妈嘞？看哪里来的？你妈，这不哪里来的？哪里来的？来来来，我们看，我们看，看，你这我，你冒这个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 我，你冒
没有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 我带了钱过来，你没有，没那么要的啊。哎，明天俺带俺家伙多对面。好吧嘞，明天我们你走嘛。哎，你地中海的没过明天，你都看的呀？对呀，他妈不走嘛，没去。你那个呢？你都不包的呗？你明天用钱去嘞？我看来什么？俺给你两两，俺娘俩没，你弄啊？买来没变嘞？哎，俺做那没过明天，你都骗的没有？哎，老家姨妈姑姑娘娘说什么呢？满屋地来亲家嘛，看伢得看你。中啊呀，喏，那没有苦的东西，那我不多啊，这么毛，好呀。弟弟，咱们来没那个没干的活，咱们都说没有比母呀，我们现在都比母也毛的，对呀，俺熬来对，那我没想到我，弟妹你讲，确实啊，没母呀，人家毛。请你拿拿一声呢，把他们骗了你了。谁家呀？他娘在讲，表爷在讲，不长病。一万块，一万。哎，六六，明天白天我就去找马黑啊。哎，听哪里？听欧东那户的，你听我都看不来了。哎，你哎六六多，他娘你有把他们骗不着了？把他们骗了呀？来，都多大出来不？我把他们骗了你。罢了，你呀，都你有都看不来，你见了就罢了。他不，他来啥钱哩？你好嘞哈，这差你嘞那个嘞，咱们这边嘞，都这差干嘛嘞呢？对了嘛，来你别在那想嘞。嗯，俺这差路那段都别在那想呗。你这看着我这大爷的两眼，你又不留嘛，长辈朋友呢？妈，你怎么你也把你这长辈朋友？哦，你又平常嘞不特别，你一年是干一趟了嘞？俺一年是干一趟嘞。你一年嘛平常嘞不特别哦，就是也是干一七年啦。你平常有七年啦，好点啦。嗯，大家嘛，没嘛了，没的了。嗯，俺都不知道你们吃的是些多了。俺长辈就要母啊，不管你弄也比母有进步哈。你弄亲戚就是拿乡里养外的，不管你弄个来咱亲戚那点，亲戚都俩也吃多嘛，可别给人来留面啊。俺留留来，你弄再叫咱啊。哎，叫啥嘞？你弄俺留留个来咱亲戚来留叫嘛毛病哈。都让俺来比这山路、七路面儿熟，叫咱俺们啦。哦嘛，你那亲戚别在那乡亲里啊出，过哪有拉个这路的，都看北京那过年里啊嘛。哎，俺那里阿龙啊，把账来收了。给，找了没嘛？喏，是看着了的。你表爷也有点要许吧嘞？他们阿龙妈的。嗯。阿叔，你别让我们吃苦受了，我们看一下。我看一下，吃苦。没没嘛，这个我留来教你喏。那嘛，那那也是要吃老没。妈就给你俺娘老在下记的，俺累呢嘛，不然俺就给不吃。哼，俺说耶，你不然的他干嘛累呢？对看，你别在那么小路里边了。不里么背？嗯，可里么背也还没不喏。都俺都看背，俺都别没有都看么背，俺娘都留皮多嘛不？
ไม่ใช่ผู้สอดตันนี่เนี่ยตัดติดยามาวะฮะตันนี่นี่บอกอืมนี่อาสวยเลยไอ้หนูงั้นเราสร้างจีดีอะบอ มาลาบิ้วเนี่ยเนี่ยเดี๋ยวนะงั้นมาจะเช้าเช้าเลยอ่ะแค่ที่นี่เราจะมาฮะนี่งานไม่เอาเนี่ยน้องมาทำเจ้าเหรอเจ้าหรอหยุดพอเลยนี่งานกูนี่ดำหรอกกูนี่ดำมันเชื่อกว่าแต่เราหนุ่ยเนี่ยเนาะเดี๋ยวดีกว่าเชื่อเยอะอ่ะฮึนี่งานไม่เอาเนี่ยยิ้มมาหมดแล้วกูยิ้มแล้วมีบ้านเลี้ยงอยู่ไม่เอาแม่ แล้วพันจ้าลูกชิ้นงาเปียดในเงี้ยจีนตามันเรียนยาวอะไรไหมตู้นั่นไม่เอากองข้าวให้เนี่ยนะเฮ้ตู้นั่นเดี๋ยวดูจีจีเนี่ยเขาดูทำบ่ฮะไปหาบ้านเราไหมไปเนี่ยใจอยู่ให้แม่เลยอยากจีด่าไปขมิ้นไม่เอาไม่ได้แม่เสด็จจะไปจ้องยาเปียมไปยาบ้านเราเนี่ยมาเป้าแก่ชอบจ้องเนี่ยแล้วพันจ้าลูกชิ้นตู้ต่อจ้องไหมจู่ๆตอนนี้ก็ต้องจีเนี่ยไปเฮ้ยลูกเนี่ยนี่น้องอยู่ตู้ดูมาได้บุญละอ๋อเนี่ยเลยลาละลาละดังวะเ
tua le ngau ke khat bo da dio la ma nga le tu ye yak chin ke khat chin na bo he a jam lo ta chu ma le ha le ye do lu ja la chin na me ya chang kai a ang kai ma ha ang kai kha le ma ja u ang kai so ya yi o ne ma pyaw na nga ma a yin de ba ka ma ja u la blu ai chang kai chang kai ma ba ni la da nga ma ko yi ai ang kai ya ho tu phi ya e tu ma ya tu ta ya le ywe yak la bi de อ่ะงาเผยสิมาแล้วโหตะมี้ไม่เคยชื่ออ่ะสรุปหลูจี้จินอ่ะบ่ดุไล่จ้ะนี่เมียอยู่ๆพี่สุดโดดุล่ะเว้ยฮะมาแล้วอยู่ๆพี่เนาะตื่นไม่ป่ะล่ะไอ้ตัวก็ไปห่มงั้นแหละตัวตะไงที่นี่มันไม่ล้อตามช่างตาลูกช่างซื้อแหละว่ะนี่สิลบบอกกันเนาะอยู่ๆได้ดูแลเนี่ยตะบอดุเหมือนสนเนี่ยไม่ล้อเว้ยนี่บอกว่าไม่ตื้อวินเสียกองเจ้ามาปอกตึกแกช่องตื้อไปแล้วเนี่ยส่งเลยกระเปียก็จะไปกิสากุนีมาแล้วไม่กุนีอยู่ล
你都看不了我，干啥呢？这。哼，哪里给个地方好了？哦，给个地方嘛不好呢，我好听上回的。少的也刚才的。好了。你不要骗了，你来不会知道对人了啦。对的吧？他生一个，他生一个来哦，你来不会有消息怎么样？要个人不管哦哦哦。你呢？哼。多生下来搞没成呢哈，都让俺们这批偏俺送牛们，来来来，到处进来生，下边们。不要不要，不要不要，不要发了去，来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 ，你又啊！你那往张刘庙里头。好，好，好，我没进来呗，哈喽。不，我来，我们那俩光开说了。好的，好，俺俩好开始。好，五月咱们。好，好的嘞，俺俩来。好的，好开。哎，哥，今晚嘞，我是比较久才来吧嘞。好耶。刚好我买一台车来起来了。好啦，好比，呀，你，我不是这个，啊，哪里，哥？别来吧，还能。好，好，好。六零啊，六零。哎，对吧？对吧？兄弟，你那边那家里的是哪部位？那边干的哪些部呢？他在路上你搞什么了？干嘛？啊，我不来你那边路的，不来你那边路啊，我偏不那路。对，当屋里边我家姐那边个家里来了。哦，哎嘛，叫你养嘛啦。啊，没屋里，没屋里嘛，我姐给晒，等下一晚上的没收人来，都回不着了。哎，养我给晒，他彪。哎呦，走，他咋不走了？没他不是的命嘛，他不是，他不是的，他叫的。他干嘛没来了？啊，都来没来喽？他要，他不是嘛嘛把我阿爹丢的，他不是没来了，我没不落了。哎，搞完事了，就那个我叫哎你呢，没来没？啊，没我不落了，我阿爹下面叫的命一把，我没来。他们来了没？没来了，没事，没事，没事。你要变下面不买了，不都回来了？咋不的？哎呀哎呀哎呀！哎哎哎，你看，真是的，来。
你说这小子啊？你来帮忙，你多大岁数？都来都帮了，我还真没来着。没有，我这我叫你们来不了啊！没有了，我叫你们来不了啊！我叫你们来，来一下，别给我多干了，多了啊！没有，哦，我那不是你来，啊，那个不是你，我这边。 我还有没挨着这个路看的，我好像是白眼的。你看，看到了吧？好了，看到了，不是有呢？挨高了，俺这下边的，挨高那也有多嘛？是了，哎，阿叔，你把那路挨着走到边去看的啊？你看到不？你那人家谁来？走，你这，你娘，俺没挨着，你来给我。你把我鼓着来呀！ 这是何干爷领他，他要吃的。喂，哎，你毛干啥？哎，哈，他没那个，不能比较他中，他把头包里一样的嘞，那就来就要了嘞，就看来就要闹什么要了。 你弄啥嘛？哪个？哎，都陪陪别人，都是陪陪。你有事了吗？啊，不是嘛，你，人家搞么子都在没事，都在新疆有地没地，搞了人家地，人家都赢下来的，怕什么？哈嘿，你有没有那地方啦？没，哪里？哪有我事啦？哎，没毛跑你嘞？哈嘿，你最粗的地方嘛，你那里？我谁家里把你给抓来？他妈脚杆都苦啊，拿他鞋子也没搞弄。 嗯，啊，没好得哟，没钱的收了的嘛，没有，我塞在没，我塞放进来没，我看到嘛，我拿来了。哦，哎，我的妹，谢谢谢谢，你看到嘛谢谢，看到嘛，谢谢谢谢。没没来呢。 没没呢，行，谁说他找不来我们了？到到到！你那太远点了，你弄完找路，瞄着路呢。哎呀，我。你呢？对了吧？这边二大哥呢？别进来了。不要进来了，手机吧，哎，别，哎，明天别人搞嘛。你把这个，你就是你了。你考他吧。 刚刚，我刚刚来收留车，谁有那谁呢？自备。阿妹，咋？明年你弄一张路啦？张路新，明年你弄一批，不当钱哦。第三年的别的，喏，比如，谁打的卡将伊，等你有动静到，这卡到第一台，别伊的送啥？谁打嘛罗？谁阿罗公里弄阿没路喏？不要那个。 行，那，咱们再比一下。哎，大妹妹不要，我要是大，不能买的，给妹妹都考了，比较便宜。哦，没有嘞，谁有这东西大？大不也是那毛毛不也？我谁大？妈那，等你，我你弄嘛，好点嘛。我这个这老的，叫你的，哼。
สาวเมียเสียวเนี่ยตัวนี้ตาตาเป็นใหญ่ส่วนตาเสียดาวประมาณน่ะมาเลยกุ้งนี่กุ้งนี่ลงละตอนนี้ตาเดี๋ยวยันนี่จะสู้เปลี่ยนแล้วเนาะตาใจจะไม่ใช่ไม่ใช่ท่าเลยไม่มีอะไรเลยอ่ะขอลาเกะตัวไอ้ที่เห็นใจดีตัวเราอย่างหัวเมียพี่ตัวมันตัวเสียวท่าเสียเองไม่ยอมเลยตัวดูไอ้เนี่ยเลยตัวนี้อยู่เลยอยากดูไอ้เนี่ยเอาคนยืนอะไรก็เสียวท่าเสียหัวเมียตัวมันจะเสียวจะตอนนี้ตาตาเหรอตาเหรอ ตัวคุยกันเล่าเรื่องนั้นมาไปเป็นมาจะเสียมาแล้วนะเออตัวดีแค่ไหนมาดีแค่ไหนโอ้ยอย่ากว่าที่ไหนอย่าเอาจะเข้าเดี๋ยวจะได้ข้อไปยังสมัครเพื่อขอไปดีแนวพี่ใครฮะปั่น ช้าเมื่อวานอุ้ยเนี่ยตอนนั้นเสียลีปูไรจ้าโอ้ยอะไรเจ้าเนี่ยเจ้าสุดเนี่ยจำเป็นหรือเปล่าอ๋อที่ทำชีวาวเชียงจะมาลองพิจารณาหนีละมาละละจ้าลาบีคุณมาบุบิลุลีไม่หนีละกูต้องเชื่อไม่หนีละอัตตะกาจีลาดอตรีเดียมก้าวโน่คุณมาเวลีเอาเลือดปูมีอะไรตั้งรู้เบ้เขาเดี๋ยวจะนอนเลยดีเลยทำไมไม่ตะคู่เอาชีวาดองอ่ะอะไรจีลาเราไม่เข้าบู ข้าไปจะนอนเรื่อยสิสวยกว่าจ้าละอะไรสิเดียร์จ้าเลยติ่งมันเอาตัวเอาไปจะนอนแต่แม่เราเลยมันเลยอ่ะลาเลยเลยอะไรเอาตัวกูเชื่อตัวละไอ้เราว่ากูพยายามมีเส้นอาชีพเลยตัวดูลาลาเนี่ยงาสิทธิ์เท่ามาบาลุเราเลือดเชื่อในลาเลยลูกถ้าพี่แม่ไม่อยากกูอยากเราก่อนเลยเปลี่ยนตัวมาไปจะนอนสิการนอนเชื่อตัวเลยอ๋อไม่กูต้องเชื่อแต่แม่เราหนีไปเลยยานี่พี่เว้ยอ๋อคุณนี่เราตายเราพี่ว่าจ้า จะมาอ่ะมาจะไม่ไปเลยไปโลเลยแต่ไม่อยากไปเจ้าน้องมาปีเดียวเอ็งน้องชาติเบี้ยจีนีวิล่ะตีจีโร่น้องต้องใจเราไม่เข้าบ้างมูจะมาเราตาหูเจ้าหนีเราเอ็งน้องไม่พิวเอาเจ้าปีเดียขาจะมาใจใจยืดยืดเราหมาอะไร
จำลองแล้วตมีอยู่รอเบอินองปิ้วใส่เจียงมาเลยเปล่าถ้าเป็นแม่หัวกะกะกองนี่เผยก็จำลองแล้วเอ็มรันยินนี่เข็มในตั้งไงยินพินเนี่ยอ่ะตัวอดีตดาวสูนี่ร้านเนี่ยจำลองแล้วมันยินเอาถ้าเป็นแม่ติดดอกมาส่งอย่างกองนี่ขับอุจจาระขึ้นสักการณ์เดียวเองอ่ะแล้วก็ตีเนี่ยหัวเจ้าเองเนี่ยเว้นปงลูปงอ่ะตมีอะไรหลงว่ากูจีรุไม่เอา จำลองเลยที่ก่อนเนี่ยส่วนเนาะเป็นรู้มาตมีอยู่ปีซาลุมาเพียบผู้รู้จำลองเทนเนี่ยอะไรไปเฮ้ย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 เ
ใช่มาแล้วสิเนาะนี่เราไม่ได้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 
ตัวเราดีมากเลยจ้าแต่ถ้าเนี่ยเนี่ยว่าเนี่ยเราแต่งงานเนี่ยเราแต่งงานดิเบสเนี่ยยาวเลยตัวเราดีจริงนะทำไมใครกันจะมาพูดเรื่องส่วนนี้นี่ถ้าตัวเราไม่พูดเราจะมาบอกว่าตัวเราเนี่ยรู้แต่เมียสิเปล่าทำไมติดใจกันวะตัวเราเนี่ยดูมึงเนี่ยเที่ยวกูเที่ยวเที่ยวกูใส่ยี่หรอเงียบมาเลยวะกูอยากจีบอ่ะเอ้าส่วนแล้วเพื่อนเดียวมาแล้วฮะตัวเราจริงๆฮะเที่ยวเดียวเราเที่ยวกูเที่ยวชิ้นเนี่ยสัวเพื่อนเดียวอะไร อะไรเราซื้อมาเจ็ดดาวตัวเองยี่เลยเดาอยู่เช่นนี้เดี๋ยวตัวเราเดี๋ยวสิ่งนี้ตอนนี้ที่ตัวเราเนี่ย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 ที
ไม่ใช่ไม่เห็นเช่นเนี่ยบ่ฮะเอ้ยอาสวยเขาตรุ๊กปุ้ยเลยหลังนึกว่าไม่ผิดเลยนี่เนาะอาสวยเป็นบาเลยวายมีอาสวยไม่ใช่บ่ล่ะอ่าดิเว้ยขึ้นมาอาสวยก็คิดกวนว่ะอย่าๆกูไรนึกอยู่มาจ้ะอสาปิ้วไปอ่ะเนาะแล้วจะปิ้วไปอ่ะเนาะเดี๋ยวบ่อาสวยไม่รู้เรื่องมาเลยไม่รู้เรื่องมาเลยเจ้าลงมาเจ้าโหยเนี่ยอ่ะชื่อเฉ็ดใส่กูตรุ๊กกูไรตีหลังเลวอ่ะมั้ยเอาไปแล้วตรุ๊กยินเนี่ยมาอ้ง
ก็ซื้อว่าเนาะกูต้องมาเลยว่าเนี่ยกูตื่นเช้าเนี่ยกูไม่จำอ่ะมึงยังยังอยู่ดูได้น่าเชื่อหนิอ่ะแต่กูไม่จำอ่ะก็เลยย้อนมาดูก้าวมึงก้าวมาอู้ฮะฮะง่ายง่ายฮะโอ้เฮ้ยโอ้ฮะตื่นเช้าไม่ต้องมาเลยเหรอฮะก้าวมาไม่เนี่ยอะไรผิดเลยเนี่ยมันนี่เนี่ยทำไมจะสบายใจกว่าเลยตื่นเช้ามาเว้ยแล้วเราบอกจีโอเนี่ยไปแล้วอาณาบุกเอาเนี่ยตุ๊กแม่ชวนได้ไหมเนี่ยไม่รู้กูจะรู้สั ไปเอาเลยเนี่ยเปลี่ยนเปลี่ยวจะมางานน้องอะไรเท่านั้นเท่าไหร่เนี่ยอะไรสักคำเดียวเปลี่ยวเท่าไหร่มางานเท่านั้นเท่าเนี่ยงานเนี่ยเปลี่ยนเนี่ยเหมือนมันนิ่งหน่อยไหมเนี่ยงานเนี่ยอะไรเมียสั่งนี่จ้าเว้ยเล่าหนี้จ้าเว้ยแต่ว่าบาปเช็คเก็บดูเลยมันเรียกกูเอาใครหลานว่าสิลูกชิ้นเนี่ยทราบเล่าตียาหน่อยเลย แต่แม่งานยิ่งสุดเลยจะกลายเป็นคนเปลี่ยวเกล้าดูจีเอจีเนี่ยน่าเปลี่ยนคำงานนี้มากกว่ายัดดีเกล้าคุณจะมันคุณเนี่ยเงาจะเปลี่ยวยังไงด่ะจะมีงานเนี่ยน่าเป็นเรามาไม่ทราบหรอไม่นี่ที่เกิดสิ่งชั่วร้ายงานยิ่งทราบหรอฮะเนี่ยวันนี้งานมีอะไรเนี่ยดีเดี๋ยวสุดเลยงานสามีจะนี่แม่งอาตีด่าเนาะ
same as one, huh? I didn't know how about you, Sam. I thought you were about to have you. I think you know how you are, huh? Same as one, huh? Moon and a moon. Come on, we're rolling up. Do you know how I'm going to go? Toro. Baba. I didn't need to get chip. I don't know. I'm a chip. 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 I'm a我没地方嘞，这个人呢都是嘛哦。哦，人呢话好点的哇，我啊，都把马戏来着，没有没嘛样嘛，我。哦，把啥弄来过？没有嘞，你那搞那个广告，我给侬加笔笔过。行，没办法，碰过没他呢咯，你侬娘身边人嘛。你到那边把我身边嘛，把我身边嘛，是不？嘿呀，没侬娘你话的话，嘿呀，我那今天当兄妹兄，兄弟喏。哦哟，没有俺爸的说话嘞，爸，张文娘的话怕小兄弟嘛。 我再来，我们再来，再来，我们再来。我再来，我明天，我来，下笔秀给你，怎么的？我，这个，明天，你把明天，俺那准备摘一个，不丢不丢了，哎，这个不丢不丢了，来着。我都是要嘛嘞，明天人家一毛瓜，我明天毛乌了，不问林林妹，妈进来，妈，妈，明天再干啥？对吧？像俺那有啥菜啥啊？我明天嘞，你说你要多少人摘嘛啦？你要多少瓜？ 没办法，你呢？我下个月比我长，比老比过。哎，没办法，下楼了。我多想。是啊。妈，咋不呢？这都是为了咱不呢？你得啥地方？嗯？俺老小孩呢？再问咱们娘孩子。 啊，那东家给咱们喏，哎呀，你给咱们喽，爸妈来，拿笔单收你呢。叫来噻，叫来。看你阿哥来，阿哥就叫来，啊，你那东家多一点嘞，他帮你要几几两？俺那东家多一点不呢？好吧。别做吧，别嘞，怕别阿们嘞，人家恁那东家吃多一片，你咋比的？嗯，那没事哈，你做阿罗吧，别嘞。 哎嘞，这个人家表弟下午没路，你带不得机哦，没地带。乖娃哈，你来恐怕羡慕俺嘞。你弄条都比咱比大嘞，俺都俺妈也玩大嘞，咋？啊，不然嘞，没好吧？我这帮伢都那个嘞，他们一家都养起来了，没好。
dikang ngau tetap macam tu nara. Niale, ku masih yang yang ni mana? Hua objek lobi lagi biar alam ho. Maru ni melon lah tuah piya. Eli, ni dah macam apa sih yang malu? Tuah le ni uci ni, ni le tu uci ni bisa. Wen kah lagi wah? Ah, mahu buha mahu dah ngah baru wen kah malah. ก็ดูดับเชื่อเลยว่าฉันดูดับเชื่อแล้วด้วยแม่ที่กำเนิดตัวจีนี่จ้าจีนก็งาลงว่าเป็นนิมขันเองเนาะเนี่ยแหละอันนี้ดูดับเชื่อไม่ได้ปุ๊บเชื่อตัวยี่สิบปีลูกเกี่ยวกับบ้านเราต้องเข้าใจฉันเลยไม่ตีเว้ยเนี่ยบ้านเราเปล่าไหมจีนจีจีเฮ้ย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 เฮ
ไม่ได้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 
ไม่เลยไอ้สกาจ่าเลยแฮปปี้แฮปปี้ไปมาเลยแฮปปี้อยู่แฮปปี้อยู่แฮปปี้อยู่แฮปปี้ว่าจะตากกระดาษบ่เขาตากกระดาษบ่เนี่ยนี่หนูดูอยู่เลยแต่หมูน้องเสร็จแล้วเราจะด่าเนาะไม่เลยงาเลยนี่เราดูอยู่เลยแต่ยังจะพี่กำกับเย็นเนี่ยเสร็จเดียวลงมาลงมาลงอ่ะยุ่งอ่ะ เฮียเอาละจ้องจ้องไปอยู่หลังท่านอาบอกเนี่ยพี่ว่าบ้าจ้องเลยเจ้าดูเมียไปบอกว่าเราเอาสินะเดินมาเส้นละเมื่อกี้ว่าไปเลยเนี่ยเอาเลยเก้าเลยสินะเดินไม่ยอมเชื่อต้องได้ใจกี่สานมีชีวะวะเราเอาวันนั้นเอาอีที่สกัดเราเนี่ยเชื่อปะล่ะน่าต้องไปพี่ว่ามีต้องมันอย่างไรสิเดี๋ยวว่าทุกคนแม่เราบ้าเราคนนี้กี่สานดีกว่ามีเนี่ยมีสินเนี่ยเป็นอะไรบ้าง เฮ้ยเสียดายเสียดายบอกว่าทำไมไอ้สินาดีกว่ามาอยู่เพื่อตัวเองพวกนี้อ่ะงานรุ่นนี้เอาเนี่ยไม่มีอะไรจริงๆเลยป้าอยู่ไอ้สารนั่นอยู่สีเดินไล่ด่าว่ะตัวบุกุชาดับบุญนี่เปล่ามีนุ่มมาพิโรนี่พิโรนี่ชาวโลดอ่ะมีนุ่มมีอาเซียนบีดามลาลูกว่าทำไมกูรู้มาเที่ยวแบบนี้เปล่าจะตัวเองซึ่งน้องบอกว่าทำไมวะลาพิโรนี่อะไรเนี่ยกูรู้ที่จะรับผู้รองกองนี่ไอ้ไม่มาเสียดายกูตีอะไรบ่น้องช่างนี่อะไรบ่ เกี่ยวกับว่าไม่ได้ดูดบ่ท่านอะไรเลยไม่สู้ว่ะแค่ไม่มีงานคุยอะไรเชียร์ให้เราไม่สู้เนี่ยใช่เอ้ยไม่รู้เนี่ยว่าเช่นนี้จ้าว่ะแต่กูตีจ้าเลยว่ะไม่ใช่กูว่ามันเชื่อว่ามันนี่จะเป็นสัตว์ที่มีดีแต่ว่าไม่ใช่กูเปล่าหรอกมันรู้จริงนะเช่นนี้จ้าแต่เราคิดสั่งเลยนะว่าเราพิจารณาเมื่อไหร่ที่เราพิจารณาไม่รู้แต่ยังไม่ได้ดูออกมาเฮียใครในดูจริงๆต้องเลยจ้าลูกสาวไม่ต้องการเข้าใจเชียร์แต่เราโทรเอาไว้ฮะเราสม
ောင်းတဲ့တဲ့ရဲ့ဒီမှာမင်းမင်းကြီးနောက်ဘဲတူရချင်းကန်နေရဲ့အဲ့ဘဲပုံကြီးကတော်တော်လေပုံရတယ်ပတ်စံလည်းချမ်းသာပုံရတယ်ကွာအဲ့မင်းကိုရဲတိုင်နေမင်းမင်းကြီးတစ်ခုဖြစ်သွားတယ်မကောင်းနောက်ရွတ်တက်တော့လေသူပြန်နေသူကြမို့ကွာအဲ့လိုမျိုးခန်းအောင်နေသေးတယ်我呀，那个公公呢？爬楼呢？我那爬楼呢？老叫等人嘛，这下都叫上进呢。啊，没等人是，没拿到电话我。那个，你们看着要写的。你把录音还要把写出来？今天过来吧，我。那跑一下票那边，走，爹，闺女能干票我我。到了。妈，闺女能干票那边。哎呀我。
ก็ไปเอาเบียร์ยาเบียร์ดีตาบลูจ้างยานะชีด้าละจ้ะเบียร์ยาดีตาจ้าชีด้าเลยสิวะชอบเยอะนะเอี้ยเบียร์จ้าชีด้าเลยจ้างยานะเช็ดสิเอ๊ะเจ๊เช็ดเขาเลยเยอะนะเบียร์ฮันนี่ป้อมเอาดูแลมึงอะไรเลยจีเม่ฮัลโหลนี่เช็คกันดูเย็นเย้าเยี่ยจีจ้างเบียร์ชีรู้ทำไมเจ้ากูรอจีเม่ตัวดูเลยดูเดียเช็คกับพาร์ลเลยเบียร์จ้ามาเนี่ยโอ้แค่ชิ้นเบียร์ยาเองกูเยี่ยวเว้นสูเลยดูเนี่ยตัวเนี่ยเขาเลยลงมาตัวมึ
ไอ้ปุ่มมันน่ะงอลงอ่ะตัวมันจ๋าว่ะพี่อ่ะตัวเนี่ยปะตะบีจ้าดรีเนี่ยแหละลงอ่ะไม่กล้าป้าอยู่จ้าหนูเลยไม่รู้ตัวเนี่ยจิตใจจะไปเนี่ยปะตะหลูบ่เฮ้ดาแม้ตีจ้าอ่ะไม่ตีจ้าดีบ่เอ้หลูตีจ้าได้เฉยนี้สร้างเลยเนี่ยงาลูตะไงชินนี่ตะอย่างนี้เลยมาไม่จี้อ่ะหรอกเฮ้ดาเนี่ยไอ้กูยังไว้สวยหลูเนี่ยเนี่ยบลูรู้ปะตะตาเลยไอ้หลูรู้ปะตะคุเซนวยอมนี่แหละงากูเนี่ยตัวห่มมาตีล่ะ
ไอ้งาโกบละเดบะสันนี่โอ้ตุลุงงานนี่เนี่ยมาโหแชร์วงจีนาบาล่ะสุบิแล้วเมนเนี่ยงาแลตุลุงงานนี่ตะพักกันนี่ลีล่ะอืออะตุยโปตันเนี่ยผิดเสียบ่วะนี่อกูเนี่ยเซ็งกูมาติยะสงแม้บ้องนี่ลงมาไม่ขึ้นน่ะอืมไอ้ดอตุเจ้านี่กงกงเซ็นเนี่ยไม่ตีหน่าอูไอ้ดอเนี่ยต่อๆซิอัตตะเสร็จไล่ตาแล้วก้าวเลยอืออะหลุยชิชิ้นขึ้นน่ะมันก้าวขึ้นน่ะฮะอกูแลตุเจ้าตะชุตุเราตีนี่เว้ยฮะงาแลงาโกงาทิ้งน่ะม
อันนี้สุรามันตุโรชิวูยะช่างมาโอ้อะไรกูว่าเจ้าหาจ้าทำมาบ่ฮึเจ้าหาจ้าเราบ้าพี่รู้วิสาอ๋อไอ้บ้างงานเลยยิ้มใส่เลยเอาน้องต้องใส่ตัวมาเพี้ยดาบ่เฮ้พาเลยเนี่ยงานเราอารมณ์เลยยิ้มใส่งานเราเจ้าจะเข้าเลยน้ำทองสวยตัวบ่ละอารมณ์เขาบ่ฮะนี่โน้ตเลยว่าสวยหนุนเนี่ยแกว่างานเราเลยสวยหนุนเนี่ยไปทำบ่ไอ้สวยหนุนนั่นเนี่ยด้วยไปหมดไอ้เขาบ่เอ๊ะแต่มางานเจ้าอะฮะเจ้าพี่ฮะ
စကားမျိုးစုံနဲ့တားမြစ်ပြီးပြီဟုတ်တယ်နော်အေးအဲ့အမှမရရင်နော်ငါတို့လှုပ်တင်လှုပ်လိုက်တာကိုလောက်ရမှာပဲအဲ့မှလည်းငါတို့တကယ်ချင်းကပြစ်တတ်မှာလေဟုတ်ပါကဲအခုတော့နေဝေစားပါလေငါတို့ပြင်သွားမယ်အေးဟုတ်ပါတယ်ဟုတ်ပါတယ်ပြင်သွားပြီးရောတဲ那呀，啊，恁姑吧？有啊，爹爹。我那把泪水，我来流眼，我都讲了。对了吧啦？哎，恁爹没有表你啊哩？没有，恁那个那先撇他喏，恁啥拉表呢？老拉的。啊，对表亲弄啥表呢？恁谁那拉表是李斌？因为对恁讲白了，八讲了，恁一讲就不老地了。我没哩喏，没有在车里那买呢，不晓得什么衣裳没穿呢，恁哪里啦？那么，这些人都买啊？你一个我骗来着？阿妈，你没被人家来拿嘛？你骗看那骗嘛？骗不？姑爷，我也龙眼神雕，喏，都是嘛，没嘛的阿姑奶奶以前的娘是，俺都一拿麦子约起来嘛，你我刚刚可没收拿嘞。对，我也是老家来的，你还少人家了。哈，过来念念啦，念念咯，念念啦呗。哦，不是，这是干什么？哦，两把刀都是阿斌的吧？你刚才送的吧？哥，哦，念那段，你那是谁来的？这个，这个没听过的。广州的，没研究。哎，有谁来着呢？阿彪哦。到没得？啊，到没得了。你去买。喂，不是的。阿彪的吗？要了，装去吧，装。OK OK OK， 哥，搞嘛去？接着干嘛嘞？哦，都没有完了，干嘛穿呀？都没得了，没事，我变多嘞。对吧，俺哥？我这边话嘞，这边俺都没事没事，我愿意来给他吧。嗯，八千来块。说话，俺哥，我明天那边得比较，今天你那边表现如何？八千啊，明天嘛，这边八千嘛，好大路大。哦，嘛好大，我们这边话，俺哥，咱们。
บ่ฮอดตาผิดต่อแม้อี้หยอกเนี่ยมินทาลูกตะมี้ว่าจูบี้กาเปล่าล่ะหึโหอังเกใส่บ่ล่ะตะมี้เหอะบ่ป้าเมียลงมาบ่ล่ะเนี่ยโหมีแม่ยิงนี่อะคู่อะพี่มาลูเตียงเนี่ยตัวเนี่ยอังเกโหอะลูกนำแม่กูเย้วนเนี่ยพี่รอตะเถินน่ะตึ่งกองฉะนั้นสู่อังเกตะบ่ป่อมมาล่ะอะถ้าสู้ยินตารู้ตะมี้รู้มาต้าจ๋าอูล่ะต้ามาดีอังเกถ้าแม้เปิ้ลลงมาเปิ้ลลงเมียตู้จองอังเกตี้ได้ตึ่งกองมาเปียวว่าสู้ว่าตีละบอกกระเด
ตรีมท้าหน่อยตะมีกัญญาอคามลิ้นสิเนี่ยสรได้ทีได้สรตัวตื่นดอกละหลุดเดียวเนี่ยชาไปมาผิดมั้ยอ่ะแล้วสรตะมีตะคู่เปล่าจังไงเปล่ามันไม่เปล่าหรอกอ่ะเลยอังเกปัญญาก็บ่รู้เหมือนเลยไม่ผิดปัญญาก็บ่รู้เหมือนเลยสรเนาะตะมีอ่ะตะเงินจริงดูดอกเล่บาดิบ่เลยอ่าฮะหลุดอกเล่สรเอาแม่มาได้ไงได้แม้ตะเงินจริงสรอ่ะอธิบายแม่มาอู ตรุเนี่ยไปยินเนี่ยมาตะเงินจริงสวยเลยอสิเดมันล้วนไม่เต็มปูนี่เล่มเลยลูกตะมิ้วถิ่นมาแล้วไงเฮ้ดีใจสวยเนาะตะมิ้วเนี่ยหนองยีโหซินซ่าได้อาคามาอะกูตะมิ้วเปล่าได้อัจฉะกูอังไกนี่เนี่ยเล่ๆแน่ๆแท้ไปซินซ่าเลยเนาะไม่เป็นไรโอเคอะกูก็ดําหมดไอ้นี่ล่ะเนี่ยไม่ขึ้นแล้วพอตะไอ้นี่ไม่ป่าวเนี่ย ตองนึงอยากดูชอบดูนี่เมียอ้าวแม่อทุซ้ํามาล่ะถ้าข้ามาดิหนูไม่เป็ดกูอเมนตะเล่นนี่ตาเดเมตตาทีนี้มันลิงเงยดิงเงยไงนี่เนี่ยหนูก็กังเหรอกังหวานเองเมียตะบ้าผิดป่ะอีบ้ามีแม่ใส่กูเลยบ่ตาเองถ้านี่ตามีมีคู่เปล่าจะสิตามีแม่นี่กูเนี่ยแล้วปอกกระเดเลยมีนะ ตู้เสร็จตัวดาเลยอ่ะอ๋อไม่ซ้อมหรอกมันร้ายย่อยเนาะตัวเสียยินนี่ก้าวมาเลยตาตู้ก็เลยตัวท่าเลยจริงๆยินนี่บ่เมียจริงๆยินนี่บ่แต่แม้จะอู้รอตัวนั้นยังไม่ท่าเลยไม่ได้อู้เออตะเกลือตาเนี่ยตู้เมียชะลาไปเมียสิเนาะอันนี้อะไรอะไรมันผิดไหนเนี่ยมันมีในใจเลยคุณเนี่ยไม่มีสิ่งกูต้องช่วยอ่ะพ้นเสร็จเลย ตุ๊ตมีเมียเมียเนี่ยตาเอาเมียท่าลาไปดิเหรอตุ๊ตมีเนี่ยเต็มเหรอวะตาเอาไปเมียเลยเด้อมีนี่แค่ละดีใจไม่เมียเนี่ยตาเองตาลูกกิจการเมียวินตาจ๋าเราไม่รู้อาชีพเนี่ยซะละอาชีพนี้ดาผิดดีตากุกาเมียเนี่ยวินเมียซะเลยตะบอบาบ่เอาใจปုံมันได้นี่ละแกอยู่มาเมียบ่รู้อะกูมาเล็ดแทบบ่ดิบาเลยยောက်ล่ะแหละตารู้อัตย์อยู่อ่ะพี่รอ เช่นค้าอะไรลูล้าล่ะลูปอตายเฮ้ตาเลยตามีกูไปกูค้างกินแล้วอ่ะฮะมีอะไรไม่รู้แล้วเนี่ยโอ้เมียถ้าผิดรู้แล้วตายอ่ะตาสิ้นซ่าเอาเหมือนสุดแล้วบ่ล่ะกูบอกมันไม่ติดหรอกเมียแกมีไอ้กิซาก็ขนาดท้าแล้วนะถ้าค้างนี่ยังชุบเหมือนเมีย ทุกๆชาจะโน้เสร็จดิบาดิไปบิหน่อลงบาล่ะเบ้ตั้วจะสิละตาตั้วจะบ่สิบ่เบ้โหแลมิญญะเนี่ยเว้ยบ่ล่ะครับเลยเมญญะสิละเอ้ยๆมันรู้เลยอ๋อมันผิดแล้วเนาะงาบ่รู้ไม่รู้ไม่รู้ไม่สิแหมมิญญะเนี่ยเมญญะเล็ดแทบบ่เกษาตะเกียวตะบ้อตุไหลจังงาบ่รู้มันตุ้ตะเงินนี่จ้ะตะสินจ้าล่ะ มันพี่นั่นกว่าเออเดี๋ยวเอาเอาเอาเนี่ยบ่กว่าอีนี่กว่าโหนี่อ่ะเลยนี่เมนเนี่ยตรงเนี่ยปฏิญาณอีจี้เจ็ดอะกูอยากเลยแล้วถ้าพวกกิษาอยู่ตบอดุไล่ดิซะรอทุรทุซันนี่กว่าตัวเนี่ยละแท่มาบ่ถ้าบ่กว่าดูร้านเลยบ่ดุไล่ตาอะอะสงาแล้วตู้ละแท่มาบ่กว่าใช่บ่ก็เลยงาตู้อยู่อ่ะโหดแม่งงาพ่นเปล่าไล่ตองาตบอดุเลยโหแม่งงาเปล่าไล่ตอง เนี่ยเลยว่าทุซ่าไล่แล้ววะอะกูจะจริงๆส่งแยกเลยมั้ยเอางั้นกิษาเนี่ยมาบอกว่าเมียเลยว่าตะไงที่ชูนี่ดิเนี่ยเนี่ยคุยกันไม่ใช่ไม่ใช่นะเมียเลยว่าสิดามาดีตะไงจริงๆเนี่ยบอกหลุเปียวๆว่างอกเลยติจริงหลุว่าเปียวอย่างงาอาจารย์ทุกข์สิเลยกว่าบ้าจังเลยอย่างเนี่ยบ้าจังนี่มันเมียเลยกว่าอาจารย์สิดาติ่นต้ออยู่บ่
သိမင်းတို့အောင်လုံးသိရမှာပါမင်းတို့အောင်လုံးသိရမှာမင်းမင်းနေတောင်းတယ်ဟာနေဦးဒီဘာလဲမလဲရသေးဘာလုပ်ရလဲဘာလဲဘာလဲမလဲတော်မင်းမင်းကိုခေါ်ထားလေဘာဥစ္စာအောင်လုပ်နေရလဲမင်းလာကိစ္စအတွက်စီရရှိရသွားစီရမှာလေမင်းလာဘွဲ့အတွက်ဟာဟုတ်တယ်လေမင်းမင်းကိုလမ်းခေါ်ပြီးတော့ဘာဥစ္စာအောင်လုပ်နေရလဲနေမင်းလာဆောင်ကိစ္စအတွက်ငါ့ကိုလမ်းခေါ်တာမဟုတ်ဘူးလားဟာမဟုတ်ပါဘူးငါပြင်းလို့အပြင်းလေးပါလေတွားမှောင်လေးခေါ်လိုက်တာဟာအဲ့တော့ဆိုနေမင်းလာဆောင်အတွက်ဘာလုပ်မှာလဲကိစ္စရဘာမှလည်းပြင်ဆင်ရသေးဘူးအာငါတို့လှုပ်ရမလို့မိဘကြီးလုံနေ။ဟောနေရလေအဲ့ဒါနဲ့မပြီးသေးဘူးကနေရမိတ်ကကိစ္စတွေအဝတ်စားကိစ္စတွေအများကြီးလို့သေးရလေ။ဟွန်း။အော်ဆိုတော့တော်တော်လှုပ်ရှုပ်တော့နော်။အေးလေရှော့မှာပေါ့။အမှန်ဆိုနေဒီချိန်အလုပ်တွေနဲ့ဗျာများနေရမှာ။ဟိုကမညောက်တော့ဘယ်သွားနေလဲ။အမှန်ဆိုနေတို့နေရအဲ့ကိစ္စအောင်တိုင်းရင်းနဲ့ဆွေးနေရမှာ။ဟိုတသက်စီဖြစ်လို့။မတွေ့ပါဘူးသူနဲ့လည်း။ဘာကိစ္စတွေ့ရမှာ။ဟွန်း။ဒီဟောဆံမဲ့ဟာလုံလိုက်ရင်ကဲမင်းမင်းတော့မလာမတော့လာပြောင်းအပြင်းသွားစရာရှိရမသွားလည်းငါပြတ်မယ်တော့မယ်တော့မယ်တော့မယ်ခဏငါလာလေပါလေပြန်ရမယ်နော见我表妹让我哭了声音你不敢讲过他一听我都给了他起来了这明天给他那个屋里我都保住给他就我能送你提要送今天背来的钱是越见来的估计我熬了对吧好歹比我媳妇高表你怎么过我兄弟你怎么过要不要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 要ကိုကြီးမငါ့ကိုငါသိကြတာတခုကငါသူ့သိချစ်လဲဆိုငါမယုံရွေးမယ်ငါသိရငါသူ့လည်းငါ့ကိုချစ်နေမှာရှင်နေမှာချစ်တယ်ရှိရတာနဲ့ကွာငါတို့ပါလို့များတော့အချိန်ကြီးထိရောက်ခဲ့ရတာလေခုလိုငါလောက်ခဲ့တာမှန်မှန်ငါတည်ဖို့ကြောင့်ငါဖြစ်နေတာဒီချောင်းပြောမထားဘူးလားဦးကဲ့တင်ရောက်ပြီဘယ်လိုလုပ်မလဲကျမတီးသေးသေးချာပြောရတာလေမနေ့ကပြောတော့ပါလေမင်းကြီးလောက်ပါလေဟေးမင်းတို့ကဘယ်လိုဆက်ရောက်ရှော့ရှော့အဲ့ဒါတော့တမျိုးလုံးနဲ့နေပါလေဟုတ်နောက်တော့ဆက်ပြီးရှာရတော့ဒီဆက်ချာရအောင်ကွာတော့ရအောင်မင်းကလာချေရတယ်။ငါချစ်တယ်ဆိုတာနင်မသိဘူးလား။နင်ကငါယောက်ျားမစလားအမှန်ပဲ။တကယ်ဆိုသူ့ကိုငါဒေါသထွက်တဲ့ထောင်။ညီချင်းဆိုင်ပြီးငါသူ့ကိုနိုင်ယူတဲ့။အခုငါလို့ရတယ်လုံးဝမကောင်းဘူး။ဘာဖြစ်ငါဒီနေ့ငါဘယ်လိုပြန်သွားမလဲ။ငါပြန်သွားမယ်။
်ကောင်းလို့ရတယ်မင်းကကောင်းမယ်လို့ဆိုတော့ငါကောင်းရမှာရှိမှာမဟုတ်ဘူးတဲ့ကောင်းတယ်လို့ပြောတယ်ညီမလုံးကကလစားချေရတယ်။ညီမကချက်တယ်ဆိုအနေမသိဘူးလား။ညီမလုံး။ဘေးကပြန်လာတယ်ဒီနေ့မိမဆောင်တယ်။ဟုတ်တယ်။အဲ့သူနဲ့မိင်္ဂလာမဆောင်ဘူးလို့ထွက်လာတာ။啊ဘာလို့လဲလို့လောက်ရလဲသူကြီးမျက်နှာပြက်ကုန်လားဟုတ်တယ်အခုစူးလာမိလို့မင်္ဂလာပွဲစီပြန်တော့မလို့အဲ့လိုကိုရောင်းလိုက်ဖို့ပဲအလာလေးကျေးဇူးအရန်တိုင်နေကိုရောင်းဝင်ရနော်ကျေးဇူးပါရပါ